హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్ఫూర్తి గార్డెన్స్. ఇది చూడండి ఫ్రెండ్స్, నెస్ట్ బాగుంది కదా. మా మమ్మీ తెచ్చింది కొత్త ప్రోడక్ట్. ఇగో మా మమ్మీ ఊరికే ఏదో గార్డెన్ మీటింగ్స్కి వాటికి వెళ్తూ ఉంటుంది కదా, ఇది కనిపించింది. ఇది బర్డ్ నెస్ట్కి బాగుంటుందని తెచ్చింది మా మమ్మీ. క్యూట్ ఉంది కదా. అలానే బర్డ్స్ కోసం అంట వాటర్కి, ఇదిగోండి ఎంత బాగుందో. ఇది తెచ్చింది. ఇందులో వాటర్ నింపి పెడతాను మా మమ్మీ. పిచ్చుకలు వస్తాయి, బొల్లుతాయి, తాగుతాయి, ఆడుకుంటాయి. ఇంకా for more such updates, keep following Spurti Gardens. Bye bye.